ఈరోజు వచ్చేసి మీకు ఎల్జీ, సామ్సంగ్, బాష్, హిటాచి ఈ బ్రాండ్స్లో ఉన్న బెస్ట్ మోడల్స్ సైడ్ బై సైడ్ రిఫ్రిజిరేటర్స్ కంప్లీట్ డీటెయిల్స్ అనేది ఇస్తాను. ఇది వచ్చేసి మనకి 563 లీటర్స్ రిఫ్రిజిరేటర్ అండి. ఇది వచ్చేసి మనకి 70,000లో వచ్చేస్తుంది. టాటా వాళ్ళది. ఇది వచ్చేసి బాష్ 658 లీటర్స్ కెపాసిటీ అండి. ఇది వచ్చేసి మనకి 85,000లో మనకు వచ్చేస్తుంది. బాష్ 658 లీటర్స్ కెపాసిటీ 1,17,000, ఇది మనకి వచ్చేసి 90,000కి మీకు వచ్చేస్తుంది. తర్వాత బాష్ 655 లీటర్స్ కెపాసిటీ వచ్చేసి మనకి 1,20,000లో వస్తుంది. ఇది మనకి ఎల్జీ సైడ్ బై సైడ్ డోర్ ఇన్ డోర్ రిఫ్రిజిరేటర్, ఇది వచ్చేసి మనకి 90,000 వస్తుంది. ఇది వచ్చేసి మనకి 695 లీటర్స్ కెపాసిటీ, ఇది వచ్చేసి మనకి 95,000లో వచ్చేస్తుంది. ఇది వచ్చేసి మనకి 590 లీటర్స్ కెపాసిటీ, ఇది వచ్చేసి మనకి 1 lakh ప్రైస్లో వచ్చేస్తుంది. ఇది వచ్చేసి మనకి డిస్పెన్సర్ మోడల్ అండి. ఇది వచ్చేసి మనకి 1,05,000లో మనకు వచ్చేస్తుంది. ఇది 688 లీటర్స్ కెపాసిటీ, ఇది వచ్చేసి మనకు 1,22,000 వస్తుంది. ఇవ్వండి. నెక్స్ట్